ओम गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वर गुरुरेव परं ब्रह्मं तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तयेनं चराचरं तत्पदं दर्शितं येनं तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम नमो भगवते वासुदेवाय नमः। ओम श्रीमद्भागवत महापुराणम्। ओम श्री गणेशाय नमः। ओम श्रीमद्भागवत महापुराण दशम स्कंद द्वादश अध्याय द्वितीय भाग। गोविंद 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 पदुगळुछि मकरंद से मकरंद पान करी हेले तरिले ब्रजनारी से ब्रजनारी कपयोरे मन मरहु निरंतरे मन निरंतरे रहो हा कृष्ण बोली जीव जाओ हा कृष्ण बोली जाऊ जीव मते उद्धार वासुदेव ज्ञाने ज्ञाने बयसे वृद्धपण गोपंकु कह इ कारण सिरे जोड़िला बेनिकर जुकते बोल इ उत्तर चाल नथिबा गोपपुरे घर करिबा आनठारे अनेक पड़िला प्रमाद पुत्रे तो आंभ रसंपद देख यशोदा सुत संगे सर्व बालक नाश जीवे अल्प दिने महाभये आपद पड़ी लाथकाए तोर पुआ को देख नंद केते पड़िला परमाद पुतना मुखु अच्छी तरी शून्य दैत्य नेला हरी सकट भाजी जे पड़िला से बेले गोविंद रखिला एबे तरिला परमादु जामला अर्जुन आपदु चाल नथिबा ए नगर नाश न हेउ गोपपुर यशोदा जेबे न छाड़ीब एका पुत्र को न पाइब चालो आपद न हुजीबा तेबे से पुत्र को पाइबा सकले दृढ़ कर मने घर करिबा वृंदावने बहुत फल कंदमूल निर्मल जमु नार जल पर्वत नामे गोवर्धन गोरुंकु अच्छी जल तृण गोपी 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 गोपाले तो सोहेबे बहुत क्षीर गाई देवे काली प्रभातु हुओ सज भार सकट बेगे साज गोधन चली जान्तु आगे गोप बालक धेनु संगे सुखे रहिबा वृंदावने किछि न भाल तुम्भे मने शुणी मणिले गोपहित निज भुवने उपगत
যে ঝারে ঘেনি ন সম্পদ জানতে করন্তি সিংহনাদ নন্দ যশোদা এক মেলে রোহিণী পুত্র ঘেনি কোলে পছে চালন্তি গোপী জুথে ভাবন্তি নানা গাবন্তি নানা রঙ্গ গীত সকট মানো জান্তি খরে ধূলিরে ছন্ন দিবা করে মিলিলে বৃন্দাবনে যায়ে কৃষ্ণ চরিত গীত গায়ে গোপালে ধনু সর ঘেনিয়ে নানা শবদে বেণু ধ্বনিয়ে যাই হইলে বৃন্দাবন আনন্দ গোপালঙ্ক মন আনন্দ গোপালঙ্ক মন যাই হইলে বৃন্দাবন সেবনে বিজে গোপীনাথ সর্বদা বহ বসন্ত সীমাবরী গোপপুর যে ঝারে তলি লানবর গ্রামর মধ্যে নন্দ ঘর জহি বিজয় দামোদর কৃষ্ণ দেখিলে গোবর্ধন যমুনা নদী বৃন্দাবন কৃষ্ণ দেখিলে গোবর্ধন যমুনা নদী বৃন্দাবন দেখি আনন্দ বেনি ভাইয়ে বলন্তি নন্দ কুবসায়ে যেতে অছন্তি বসা ঘরে আম্ভে রখিবু নদী তীরে ভোতা তো নাহি তু ন কর বসা রখিবু আম্ভে তোর নন্দ আনন্দ মনে কহি কালিহু বসা রখনে পিতার বদনে মুরারে আনন্দে চরান্তি বাছুরে গ্রাম নিকটে থান্তি নিত্যে বনে ন থান্তি ভয় চিতে ব্যাঘ্র ভল্লুক আদি রাসে বসা রখন্তি গ্রাম পাশে গোপাল পুয়ে থান্তি সঙ্গে খেলন্তি নানা রঙ্গ রঙ্গে ক্ষণ ক্ষণকে বেণুনাଦ কে কহু তাঙ্কর আনন্দ এক আরেক ভুজ ধরে যুদ্ধ করন্তি বাদ করি বেল এলা কଣ୍ଟା ফলে তোলি আনন্তি বৃক্ষ বালে এক আরেক মোরামরি সাক্ষী করন্তি রাম হরি নানা ପକ୍ଷୀଙ୍କ ନାଦ ଶୁଣି ପୋଏ ନାଚନ୍ତି ତାହା ଭଣି ଦିନେ ଯମୁନା ତୀରେ ହରି ଆନନ୍ଦେ ଚରାନ୍ତି ବାଛୁରୀ କଂସର ଆଜ୍ଞାରେ ଧାତିକାର କୃଷ୍ଣର ମୁଖକୁ ଚାହିଁଲା କଂସର ଆଜ୍ଞାରେ ଅସୁର ଆସି ମିଳିଲା ଧାତିକାର କୃଷ୍ଣର ମୁଖକୁ ଚାହିଁଲା ବାଛୁରୀ ରୂପ ধইলা বসা গহলে গলা পশে রামଙ୍କୁ দেখান্তি শ্রী বসে দেখ দৈত্য বসা পাশে আম্ভଙ୍କୁ মারিবার আসে মায়া বাছুরি রূপ হয়ে কহি হসন্তি বেনি ভাই অসুর বিচার ওই মনে কৃষ্ণଙ୍କୁ মারিবি কেশনে নিকটে মিলিলে মোহর পাদে করিবি সত্যে চুর তাহা জানিলে নারায়ণ মোহিলে কুমারଙ୍କ মন তাহা জানিলে নারায়ণ মোহিলে কুমারଙ୍କ মন। ওম নমো ভগবতে বাসুদেবায় নমঃ।